ดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขณะนี้เวลา 5 นาฬิกา 8 นาที รายก๋านต่อไปเจิญญาติโยมตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ เป๋นประจ๋ำทุกวันศุกร์ ดำเนินรายก๋านโดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 เถิง 6 โมง วันนี้วันศุกร์ตี้ 17 มิถุนายน 2565 ต้านก็จะได้มาปะญาติโยมตังหลายเหมือนเดิม ต่อจากนั้นเวลา 6 นาฬิกาเถิง 7 นาฬิกา รายก๋านเสียงธรรมแสงอรุณ จะได้ดำเนินรายก๋านโดยต้านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ขณะนี้พระคุณเจ้าครูบาอาจ๋ารย์ทั้งสองรูปพร้อมแล้ว เจิญญาติโยมตังหลายได้ฮับฟังต๋ามเวลาตี้แจ้งไป ช่วงแรกนี้ก็ฟังต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ก่อน เป๋นประจ๋ำทุกวันศุกร์ สัญญาณต้านพระครูพร้อมแล้ว ขอนิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาปารมีธรรม พระภิกษุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาต้านผู้ฟังตังหลาย จุ๊ใหญ่น้อยจายญิง ตี้ก่ำลังฮับฟังรายก๋านธรรมะยามเจ๊านี้ สถานีวัดฝายหิน ได้ลุหลังปังเปไปต๋ามธรรมชาติหลายมื้อหลายวัน บ่าเดี่ยวนี้ปิ๊กมาดีเป๋นตี้เรียบร้อย คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ต้านผู้ฟังตังหลาย ก็เฝ้าถามตุ๊เจ้านักเตสน์ ตุ๊เจ้าตี้ออกรายก๋าน อะหยังดักแซ็บ บ่ได้ยินกำเตื้อ เป๋นจาใดกา บ่ได้แป๋งเตื้อกา กาว่ามันจาใดกา เปิ้นบ่หื้อออกอากาศกา อย่างใดกา นี่ก็แจ้งหื้อต้านตังหลายว่า มันเป๋นไปต๋ามธรรมชาติของมัน ใจ๊ตึงเมื่อวันเมื่อคืน เมื่อวันวันค่ำเมื่อคืนแถมคืนฮุ่ง เมื่อวันวันค่ำเมื่อคืนคืนฮุ่ง เปิดร้านอะ ทีนี้ว่าอิเล็กทรอนิกส์บางตั๋ว มันก็ชำรุดทรุดโทรมไปต๋ามกาลเวลา อย่างเฮาต้านตังหลายเนี่ย ใจ๊สังขารนักก็จะลุหลังปังเปไปต๋ามสภาพก๋านนั้นๆ ปะกั๋นวันนี้วันศุกร์ตี้ 17 มิถุนายน 2565 เดือน 9 เหนือแฮม 3 ค่ำ วันนี้เป๋นวันดี ทำก๋านมงคลทุกอย่าง แม้จะก่อสร้างก็พลันสำเร็จ ต๋ามฤกษ์ต๋ามโหรา วันนี้ฤกษ์ตั๋วตี้ 22 ภูมิปาโลฤกษ์ ฤกษ์มงคล ก็ปี้น้องศรัทธาตังหลายตี้จะกึ๊ดล้ำต๋ามสร้าง ปกสร้างห้างแป๋งอันใดอันนึ่งก็ทำต๋ามได้ ทำต๋ามฤกษ์ต๋ามตี้เปิ้นได้กิจนากั๋นเอาไว้ ก็วันนี้จะได้นำเอาสาระธรรมยามเจ๊าเนี่ย มาอู้มาจ๋ากับต้านตังหลาย แต่ว่าวันซืนนี้ เมื่อวันตี้ 9 ตี้ผ่านมานี้ ตางคณะพระภิกษุสามเณรตี้เป๋นเครือข่ายลุ่มน้ำกวง คณะกรรมก๋านเครือข่ายลุ่มน้ำกวงก็ได้จัดพิธีบวงสรวงเตวดาอาฮักษ์ อันฮักษาขุนน้ำ ตี้ม่อนพระเจ้าสีสองเมือง สันผีปันน้ำ ดอยนางแก้ว ก็ได้จัดพิธีบวงสรวงปู๋จาเตวดาตึงขุนน้ำแม่กวงแม่ลาวผ่านไปด้วยดี ก็ขออนุโมทนากับพระสงฆ์องค์เจ้าทุกรูปตี้ไปร่วมพิธีฟังเตสน์ฟังธรรมตวยกั๋น หลายท่านก็ วันนั้นตางพระเจ้าหน้าตี้ก็ทำก๋านไลฟ์สด ออกอากาศหื้อต้านตังหลายได้ยินได้ฟังเถิงสถานก๋ารณ์บนดอย ก็คณะสงฆ์ในตี้นั้นก็ได้อาราธนาหลวงปู่พระครูปฏิภาณธรรมทิน หรือตี้เฮาต้านตังหลายฮู้จักกั๋นในนามว่าตุ๊ลุงดอย อันนั้นคือดอยจ๋อมผ่อ ได้เตสน์เตสนาธรรมเรื่องสาลากาลิบิจารสูตร อันเป๋นก๋านเตสน์สืบจะต๋า และสังคหะ เปื้อหื้อเกิดความเป๋นสิริมงคล ก็มีผู้ถามมาหลังจากทำพิธีนั้นวันสองวัน ปะกั๋นงานนึ่ง จ๋ำบ่ได้ละว่างานหยัง เปิ้นถามว่า ตุ๊เจ้า ก๋านสืบโหราจะต๋านี่มันมีกี่วิธี กี่ประก๋านตวยกั๋น ก็เลยอู้จ๋ากับบุคคลคนนั้นว่า ก๋านสืบโหราจะต๋านี่มีตวยกั๋นหลายหลายวิธีตี้จะทำ อันตี้ง่ายตี้สุด ก็คือจุดเตียน เปื้อเป๋นก๋านสืบโหราจะต๋า กำว่าจุดเตียนในตี้นี้ก็หมายความว่าเอาเตียนตี้เปิ้นมีคาถาในไส้เตียนนั้น เปิ้นจะบอกว่าเตียนสืบจะต๋า เตียนสะเดาะเคราะห์ เตียนโจค เตียนลาภ อันนี้เฮาก็เอาเตียนสืบจะต๋ามาต๋าม อันนี้ง่ายตี้สุด ประก๋านตี้สองก็คือเตสน์ธรรมสืบจะต๋า เตสน์ธรรมสืบจะต๋าเนี่ยใด ก็นิมนต์พระเจ้าพระสงฆ์มาไหว้พระฮับศีลอะหยังเสร็จสรรพเรียบร้อย ก็นิมนต์เปิ้นเตสน์ธรรมสืบโหราจะต๋า ซึ่งนึ่งในธรรมสืบโหราจะต๋านั้นตี้ขึ้นจื้อลือจาตั้งแต่สมัยใดมาแล้วก็คือสาลากาลิบิจารสูตร อันตี้พระพุทธเจ้าเตสนาหื้อมหาอานันทะ ยามเมื่อเจ็บไข้ได้ป่วย มหาอานันทะได้ฟังสาลากาลิบิจารสูตรนี่ก็หายเสียยังเปียธิโรคาพยาธิ อันมีในเนื้อในต๋น เคราะห์ 13 นาม 14 ก็หายออกจากต๋นตั๋วไป แหมประก๋านนึ่งก็นิมนต์ภิกษุสงฆ์องค์เณรมาเจริญพระพุทธมนต์สืบโหราจะต๋า แต่วิธีตี้สอง วิธีตี้สามนี่ ถ้าก๋ำลังบ่ปอนี่ก็จะบ่เต๊าบ่ตัน หมายความว่าลำบากก๋าย ลำบากใจ๋ ถ้าก๋ำลังทรัพย์บ่ปอ ก๋ำลังคนตี้มาจ้วยก๋านจ้วยงานบ่ปอเนี่ย เปิ้นบ่นิยมทำกั๋น จะทำวิธีตี้นึ่งคือเอาเตียนมาต๋าม ดังนั้นวันนี้ก็จะได้นำเอาพระธรรมเตสนาเรื่องสาลากาลิบิจารสูตรเนี่ยมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง เพราะหลายต้านว่าแต่วันนั้นว่าสัญญาณขาดๆ หายๆ กะเดี่ยวก็ดังมา กะเดี่ยวก็ก้อยไป กะเดี่ยวก็วอบแวบไปตางอื่นแถม เพราะว่าอยู่กั๋นหลายคน หลวงปู่ก็จ๋ำเป๋นต้องใส่ผ้าแมส บ้านเฮาฮ้องผ้าตึดหูดัง คนเฮาพอใส่ผ้าตึดหูดังไปแล้ว ก๋านอู้ก๋านจ๋า ก๋านเตสน์เตสนา ก๋านสูตรโยโก๋ฮ้องนี่ เสียงมันเพี้ยนไป ยิ่งเอาไปออกเครื่องขยายเสียง ออกลำโพงแถม ซ้ำจะเพี้ยนไปใหญ่ บ่ใจ้เสียงตั๋วเก่า ดังนั้นก็ได้ยินพ่อง บ่ได้ยินพ่อง ก็ทำหื้อหลายต้านสงสัยแล้วก็ถามมา วันนี้ก็จะได้เอาพระธรรมเตสนาผูกนั้นน่ะ ผูกเดียวกั๋นนั้นน่ะ ฉบับเดียวกั๋น คัมภีร์เดียวกั๋น มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังในเจ๊าวันนี้ เปื้อเป๋นก๋านสืบโหราจะต๋าต้านตังหลายไปส่วนนึ่ง เปื้อเป๋นก๋านสังคหะ ยังเปียธิโรคาพยาธิ คือออกจากต๋นตั๋วต้านตังหลายตี้ฟังอยู่ในขณะนี้ส่วนนึ่ง แล้วก็เปื้อหื้อเกิดความเป๋นสิริมงคลกับเฮาต้านตังหลาย โดยเฉพาะอย่างยิ่งสถานีวิทยุวัดฝายหินเนี่ย สืบจะต๋าแหกำ ก็ถ้าจะดี ก็จึงใจ๊วิธีนี้ ส่วนนึ่งก็เปื้อจะเป๋นก๋านเผยแผ่สารธรรมกำสอนของพระสัมมาสัมพุทธเจ้าตี้ได้ตรัสเตสนาไว้หลายพระสูตร นักปราชญ์บัณฑิตตังหลายก็ได้จินตนาเอาไว้หลายตี้หลายตาง วันนี้ก็จะได้น้อมนำเอาพระธรรมเตสนาผูกตี้จื้อว่าสาลากาลิบิจารสูตร มาเตสน์เตสนาหื้อต้านตังหลายได้ฟังเป๋นทำนองร้อยแก้ว ณ เวลานี้เป๋นต้นไปก็ขอต้านตังหลายจุ่งตั้งอยู่ในอาก๋านอันสงบ ถ้ายังบ่ลุกจากตี้นอนเตื้อ ก็ฟังเตสน์ฟังธรรม ส่งจิตส่งใจ๋ไปต๋ามเนื้อหาสาระ ถ้าทำก๋านทำงานแล้วก็ทำก๋านทำงานไป ฟังตวยไป ก็จะเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลาย ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สุตัง ติปปะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปะพะตัง อัตถิรัตถัง ราชะกะหะ อะโหสิ สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ยังมีสมัยยะก๋านคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮา ก็สถิตสำราญตี้เหนือดอยกิจจากูฏ อันมีตี้ใก้เวียงราชคหนครตี้นั้น ในกาละคาบนึ่ง มหาอานันทะเถรเจ้าต๋นมีอายุก็ได้ทรงเปียธิโรคาพยาธิอันหนักนักก็มีแล เมื่อนั้นพระพุทธเจ้าก็เสด็จไปสู่สำนักมหาอานันทะเถรเจ้าแล้วก็นั่งอยู่เหนืออาสนะ อันมหาอานันทะเถรเจ้าหากปูไว้ดีแล้ว พระพุทธเจ้าก็กล่าวว่า ดูกราอานันทะ ตวงอันว่าต้านอาพาธิโก อันว่าพยาธิโรคาตังหลายฝูงนั้นก็บ่หยุดหย่อนผ่อนหมาย หายแควนแก่ต้านจะลือ อภิกมันติ ฮู้ว่าเปียธิโรคาอันเป๋นตุ๊กขเวทนามากนักนั้น ยังบ่หยุดหย่อนผ่อนหมายแควนแก่ต้านอันจะลือ อภิกโมสานัง ฮู้ว่าพยาธิโรคาแห่งต้านนั้นหากบ่หยุดบ่หย่อนผ่อนหมายเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวแก่มหาอานันทะเถรเจ้าสันนี้แล้ว อถะ ในกาละนั้นมหาอานันทะเถรเจ้า ต๋นมีอายุก็ยกยอมือไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อาพาธา อันว่าพยาธิโรคาอันเดือดเนื้อฮ้อนใจ๋ เป๋นตุ๊กขเวทนามากนัก ก็บ่ถอยหมายแควนแก่ผู้ข้าเตื้อแล โส อาพาโท อันว่าพยาธิโรคาอันนั้นก็บ่หยุดหย่อนผ่อนลงแก่ข้าพระพุทธเจ้าสักหน่อยนึ่งจะแลนา มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังสาลากาลิวิจาสุตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวงอันว่าต้านจุ่งสะนำจ๋ำจื้อไว้ยังสาลากาลิวิจานะสูตรอันนี้ หื้อเป๋นคุณแก่ต้านเต๊อะนา ในเมื่อต้านและจ๋ำจื้อไว้หื้อมั่นกุงดังอั้น ก็จักเป๋นประโยชน์จันนะมากนักแล กันว่าต้านสังวาสสวาธิยาย ยังสาลากาลิวิจานะสูตรนี้ไปไจ้ๆ ก็จัก ป๊นจากเปียธิโรคาและภัยยะอันสะดุ้งตกใจ๋กั๋ว ปอหนังหัวปองสยองเกล้า เส้นขนลุกนั้นจะแล ต้านก็จักมีเตจะฤทธีผาบแป๊ศัตรูตังมวล โดยอานุภาวะสาลาการิวิจารสูตรอันนี้จะแลนา จตุปริสานัง ภิกขุนัง ภิกขุนีนัง อุปาสกะนัง อุปาสิกานัง อัฏฐายะ สุขายะ หิตายะ อนันตะ สัมมาสัมพุทโธ สาลาการิวิจาสุตัง เทสิตัง ดูราอานันทะ อันว่าสาลาการิวิจารสูตรดวงนี้ อันพระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ ยังเป๋นกับโดยประโยชนะอันผาเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขประโยชนะ เป๋นบุญเป๋นคุณแก่สัตว์ตังหลายสี่จ๋ำปวก คือภิกขุ ภิกขุนี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะปายหน้า ตลอดต่อเต้าเถิงนิพพานธรรมเจ้า อันบ่ฮู้เฒ่าฮู้ต๋ายนั้นแล วิปัสสิปิ อนันตะ สัมมาสัมพุทธัสสะ อิมัง สาลาการิวิจารสุตัง ภาสิตัง กะกุสันทัสสะปิ อนันตะ สัมมาสัมพุทธัสสะ อิมัง สาลาการิวิจาสุตัง โกนาคมนัสสะปิ อนันตะ สัมมาสัมพุทธัสสะ อิมัง สาลาการิวิจารสุตัง ภาสิตัง มะยัมปิ อนันตะ สัตตริมานา เอตระหิ สัมมาสัมพุทธัสสะ อิมัง สาลาการิวิจารสุตัง อานันโท ดูกราอานันทะ แม่นว่าพระพุทธเจ้า ต๋นจื้อว่าวิปัสสี อันตรัสฮู้ยังไญยธรรมโดยต๋นโดยดี เตียนย่อมเตสนายังสาลาการิวิจารสูตรอันนี้ แก่ปริษัทตังหลายตุ๊กเมื่อ เปื้อสังคหบาล สังคหะเมือง สังคหะบ้านจองหอเฮือน สังคหะรถลายวดยานสีวิกายขับขี่ ตังเฮือกสวนไฮ่นา กามเขตตี้อยู่ตี้กิ๋น ตังข้าวน้ำเงินคำ ข้าวเปือกข้าวสาร งัวควายหมูหมาเป็ดไก่ และคนตังหลาย หื้อป๊นจากอุปัทวะกังวลอันตรายตังมวลแล แม่นว่าพระพุทธเจ้าต๋นจื้อว่าเวสสะภู ต๋นเป๋นครูแก่โลก ได้ตรัสฮู้ยังอริยสัจธรรมตังสี่ คือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ และมรรคสัจจะนั้น เตียนย่อมเตสนา ยังสาลาการิวิจารสูตรนี้เป๋นต้น ได้เถิงยังมรรคผละสักกะโมกขะ คือเมืองฟ้าเมืองคน และนิพพานเป๋นยอดนั้นแล แม่นว่าพระพุทธเจ้ากกุสันทะต๋นผาเสริฐกว่าโลกตังสาม อันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเทียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นเตียนย่อมเต เตสนายังสาลากาลิวิจารสูตรอันนี้แลนา ดูกราอานันทะเถร แม่นว่าพระพุทธเจ้า ต๋นจื้อว่าโกนาคมนะ ต๋นตรัสฮู้ยังไญยธรรมและจตุอริยสัจธรรมตังสี่ ก็เตสนายังสาลากาลิวิจารสูตรอันนี้ กระตำยังตานะ ศีละ ภาวนาไปใจ๊ใจ๋ หื้อได้เถิงยังโลกุตตรธรรมเก้าประก๋านนั้นแล ดูกราอานันทะ แม่นว่าพระพุทธเจ้าต๋นจื้อว่ากัสสปะเกิดมา เป๋นพระโผดโลกนี้ ได้ตรัสฮู้ยังไญยธรรมตังมวลโดยต๋นสิ่งเดียว มีทุกขสัจจะ ทุกขสัจจะ และสมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก พระพุทธเจ้าต๋นนั้นก็เตสนายังธรรมสาลากาลิวิจารสูตรอันนี้ เปื้อหมู่ตูขุนนาง ยังหมู่คนและเตวดาอินทร์พรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมัคคะอันมีแปดองค์จ๋ำปวก และวิโมกขธรรมอันต๋นและตั๋วได้นำออกจากภาวะสงสาร หื้อได้เถิงนิพพานนั้นบ่ยากจะแลนา อานันโท ดูกราอานันทะ มายาปิ แม่นว่าต๋นตั๋วพระตถาคตะอันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี อันเป๋นถ้วนสี่ในกาละบัดนี้แล พระตถาคตะก็เตสนา ยังธรรมสาลากาลิวิจารสูตรอันนี้ เปื้อหื้อเป๋นกุณแก่คนและเตวดาอินทร์พรหมตังหลาย และหื้อเป๋นกุณแก่จตุปริษัทตังสี่จ๋ำปวก ตั้งแต่กาละบัดนี้ไปตลอดต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายหื้อได้ป๊นออกจากโอฆวัฏสงสาร หื้อได้เถิงนิพพานเวียงแก้วอันหาเสี้ยนหาหนามโจ๋รมารบ่ได้ หาชราพยาธิมรณะบ่ได้ อุปัทวะกังวลอันตรายหาบ่ได้ เตียนย่อมหาภัยยะโรคาศัตรูบ่ได้แล มีจิตใจ๋อันตั้งมั่น และมีวิสารทะองอาจในต้ามก๋างหมู่ปริษัทตังสี่ บ่ฮู้เข่งขามสังสักอัน โดยเตจะธรรมอันนี้แล ได้จื้อว่าธรรมเวทนิยกรรม ปรากฏต่อหน้าตันต๋าหันบัดนี้แล แม่นอินตาธิราชเจ้าฟ้าต๋นเป๋นเจ้าแก่เตวดาตังหลาย เฮียนเอาแต่สำนักแห่งพระตถาคตะได้แล้ว ก็สังวาสสวาธิยายไปจุวันบ่ขาดแลนา อานันโท ดูกราอานันทะเถร อันว่าสาลากาลิวิจารสูตรดวงผาเสริฐนี้ คือหากมาได้ยัง อุทุลา ตุทุลา อุลุลา ตันดุลา มะทุลา บุพพาลา กะละลาติ ดังนี้ได้จื้อว่าสาลากาลิวิจารสูตร ดูกราอานันทะ โย โกจิ ปุคคโล อันว่าปุคคละผู้นึ่งผู้ใด คือว่าต้าวพญาและเสนาอามาตย์ตังหลาย นักปราชญ์เจ้าอาจ๋ารย์ พราหมณาคหบดี ได้สร้างได้เขียนยังสาลาการิวิจารสูตรอันนี้ เอโก อักขระโต ว่าเต้าแต่อักขระตั๋วนึ่งก็ดี ปาตะโต ว่าแต่บทนึ่งก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายโดยสัตว์ตะริสารอันเคิงคาบหยาบจ๊า ก้าคะนองมีต้นว่าจ๊างฮ้าย ม้าฮ้าย งัวฮ้าย ควายฮ้าย จักเข็บแมงป่องแมงเวาตั๋วฮ้าย เสือหมี ผีป่าตั๋วฮ้าย หอกดาบไม้ค้อนก้อนดิน และตันตกรรมอันเกิดแก่ต้าวพญาก็บ่มีแล โดยเตจะบุญแห่งสาลาการิวิจารสูตร หากฮักษาหื้อเป๋นตี้บรรเตาเอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็อยู่สุขสวัสดี บ่มีพยาธิอันใดแล เต้าเว้นไว้แต่กรรมวิบากปายหลัง หากได้กระตำแก่กั๋นในอเนกชาติ อันอ่านนับบ่ได้ เป๋นเวรเป๋นกรรมแก่กั๋นไปมา ในภาวะสงสารอันหาเก๊าหามูลละบ่ได้แล ธรรมปัฏฐาน สังฆปัฏฐาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจะ ผาบแป๊ข้าศึกศัตรูตังมวล และหื้อประกอบไปโดยธนะปัญญา ตราบต่อเต้าเถิงนิพพานแล นะ หุตตะสะตาสัง ลักขัง กะตัง ภวิสสะติ ปะทะสันติสัง ลักขัง กะตัง ภวิสสะติ นะ ละโสสันตะสัง ลักขัง กะตัง ภวิสสะติ นะ คานะสันตะสัง ลักขัง กะตัง ภวิสสะติ นะ กายะสันตะสัง ลักขัง กะตัง ภวิสสะติ ตัตถะอุตตะรัง นะ รัพพะติ ดูกราอานันทะ โย ปุคคโล อันว่าปุคคละผู้ใด น้อมใจ๋เข้าไปสู่ธรรมเตสนาอันนี้โดยสัจจะคารวะครบยำ น้อมจิตใจ๋ติดต่อเถิงธรรมเตสนาแห่งพระตถาคตะดวงผาเสริฐนี้ ในกาละทุกเมื่อก็ดีแม่น เคราะห์อุบาทว์พยาธิโรคาอันเกิดมีในต๋นตังมวลก็ดี ภัยยะกังวลอันตรายตังหลายก็ดี เป๋นตุ๊กข์โดยอันหาเข้าของสัมปติบ่ได้ก็ดีแม่น สะดุ้งตกใจ๋กั๋วโดยภัยยะตังหลาย ตั้งแต่เส้นขนลุกอันนึ่งก็ดี อันว่าเคราะห์อุบาทว์อันตรายตังหลาย ก็จักระงับกับหายไปเสีย แต่ปุคคละผู้นั้นบ่อย่าจะแล อันนี้ก็โดยเตจะธรรมสาลาการิวิจารสูตรดวงผาเสริฐแห่งพระตถาคตะนี้หากฮักษา ปุคคละผู้นั้นหื้อได้หิปันมาก้าปันคืน เข้าของสัมปติไหลหลั่งมา มั่งมูลตูนเต้าตุ๊กค่ำเจ๊า ได้อยู่สุขสวัสดีตุ๊กเมื่อบ่อย่าจะแล ดูราอานันทะ ผู้ใดมีเครื่องปู๋จาโดยสิ่งนี้ต้นว่า ข้าวเปือกข้าวสาร ผะตีดสีสายน้ำมัน ข้าวตอกดอกไม้ลำเตียน ของหอมต้นกล้วยต้นอ้อย จ้อน้อยตุงใจ๋ ตังปัจจัยเงินคำมาตั้งไว้ สมุขีฐานสองนา หื้อเจ้าภิกขุต๋นมีศีล มาเตสนายังธรรมสาลากาลิวิจารสูตรนี้ไป สังคหะสืบจาต๋าบ้าน จาต๋าเฮือน จาต๋าเมือง จาต๋าเงินคำ ไร่นากามเขต จาต๋าถุงเป็งถุงควน สืบจาต๋าคนญิงจาย สืบจาต๋าเวียง สืบจาต๋าวัดวาอารามตังหลาย ตัง 3 ปี๋ถัดกั๋น อย่าได้ขาดสายเต๊อะเน่อ บ้านเมืองหอเฮือนเวียงวัดวาอารามตังหลาย ก็จักวุฒิจ๋ำเริญก๋านกุ่งรุ่งเรืองมากนัก โดยสาระธรรมกำสอนแห่งพระตถาคตะนี้บ่อย่าจะแล สาลากาลิวิจารสูตรนี้ ยังหื้อจ๋ำเริญโดยเข้าของเงินคำงัวควาย หากมีไว้แต่เก่า ก็หื้อเป๋นตี้มั่นแก่นแน่นหนา บ่หยุดบ่หย่อนผ่อนสักเตื้อ ซ้ำบัวละมวลมีอันใหม่ไหล ถั่งหลั่งเข้ามาถมอันเก่า ฮู้มากเต้าปันปุน ดูต่างจ่ายเตตาน บ่ฮู้บกบางสักเตื้อ เถิงกาละเมื่อเฒ่าแก่ถอยก๋ำลังนั้น ก็เสมอเป๋นดั่งยังหนุ่ม บ่ผ่อนยังก๋ำลังแรง เมื่อย่างเตียวหนตาง อันไก๋ได้ 60 โยจนะ ก็ยังไปรอดไปเถิงตุ๊กตี้ ก็โดยเตจะสาลากาลิวิจารสูตรอันนี้ หากฮักษายังปุคคละผู้นั้นตุ๊กจาติจะแลนา ยักโขวา ยักขีวา ยักขะปาตะโกวา ยักขะโปติโกวา นาโควา นาคีวา คันธัพโพวา คันธัพพีวา กุมภันโทวา กุมภันธีวา ปะทุฏฐะจิตโต ภิกขุนัง อุปาสกานัง อุปาสิกานัง คุตติยา รักขยะ อวิหิงสายะ สุวิหารายะติ ดูกราอานันทะ ส่วนอันว่า ยักษ์ตังหลายและกุมภัณฑ์ กันธัพพะและนาคน้ำ พร้อมตังเสนาตังหลาย ฝูงอันมีใจ๋เคืองคาบ หยาบจ๊าสาหด มักใค่กระตำโต้ษก็ดี เตจะเตนะ เหตุดั่งอั้น พระตถาคตะก็อนุญาตไว้กำสอน อันจื้อว่าทิพพมันตาสาลากาลิวิจารสูตร เป๋นเก๊านี้แล อิทะมะโวจะ ภะคะวา อายัสมา อานันทา ภะคะวะโต ภาสิตัง อภินันทุนติ วุสสาหิจา ยัสมะโต อานันโท ตัมหา อาพาธา ตถาปะหิโน จา ยัสมะโต อานันโท โส อาพาโท อโหสิ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณาอันมากนัก ก็เตสนายังสาลากาลิวิจารสูตรอันนี้ คือแก่มหาอานันทะเถรเจ้านั้นแล ส่วนว่ามหาอานันทะเถรเจ้าหากได้ฮับฟังธรรมสาลากาลิวิจารสูตรดวงผาเสริฐ ก็ลวดบังเกิด มีใจ๋จมจื้นยินดีมากนักหั้นแล ประก๋านนึ่ง มหาอานันทะเถรเจ้า ก็สนำจ๋ำจื้อไว้บ่ละเสียหื้อหลงลืมก็มีแล เอวังกายะสะริโร นิทุกโข นิรูปัททโว นิโรโค นิภโย นิรันตราโย พหุลาโภ พหุยโส พหุปัญโญ ภวันตุเต สัพพทา อะถะโข ภะคะวา ในกาละนั้นพระพุทธเจ้าก็หันยังต้านมหาอานันทะเถรเจ้า ป๊นจากภัยยะโรคาตังหลาย ก็มีเนื้อต๋นอันเฮางามกว่าเก่า มีอายุมั่นยืนยาว หาเปียธิโรคา หาตุ๊กขเวทนา หาอุปัทวะกังวลอันตรายบ่ได้ หาผู้อันจักกระตำร้ายก็บ่ได้ ก็มีหั้นแลนา ประก๋านนึ่งเล่า มหาอานันทะเถรเจ้าก็จะละเดินไปเมตตาปุณณาโผดสัตว์โลกตังมวล แต่ทิศต่างๆ ก็เตียนย่อม มีลาภสักการมากนัก อันคนและเตวดาตังหลายหากปู๋จาโดยสัมปติเงินคำผ้าแผ่น ก็โดยเตจะธรรมบุญคุณแห่งธรรมสาลาการิวิจารสูตรดวงผาเสริฐบังเกิดก้ำจูต๋น หื้อมียศศักดิ์องอาจฉลาดด้วยปัญญามากนัก พระพุทธเจ้ากล่าวแก่มหาอานันทะเถรเจ้าต๋นมีอายุว่า ดูกราอานันทะ ตั้งแต่กาละนี้ไปปายหน้า ตวงอันว่าต้านจุ่งอยู่ดีมีสุข ป๊นจากตุ๊กข์ตังมวล มีอายุมั่นยืนยาวแด่เต๊อะ ว่าอั้นก็มีแล อาปะอากาเสนโต ธัมมปริโยสาเน สาธิกาธัมมเตสนา โสตาปฏิผละทีนิ ปาปุณิงสุ ปะหุจนา ส่วนอันว่าคนตังหลายมากนักได้ฟังยังรัสธรรมเตสนาดวงวิเศษ ดับกิเลสตัณหาขาดแล้วก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปฏิผละ มีอรหันตาเจ้าเป๋นต้น ปริโยสารก็มีวันนั้นบ่อยากจะแลนา สาลาการิวิจารสุตัง นิฏฐิตัง ขียาสังวรรณนา อันกล่าวยังสาลาการิวิจารสูตร อันมีในทิพพมนต์หลวง ก็บังคมสมเร็จเสด็จ ต้านผู้ฟังตังหลายได้ฟังพระธรรมเตสนาดวงจื้อว่า สาลาการิวิจารสูตร อันพระพุทธเจ้าหากได้เตสน์เตสนาแก่มหาอานันทะเถร ยามเมื่อยังทรงกายอินทรีย์ในวันนั้น มหาอานันทะเถรเจ้าก็หายเสียยังเปียธิโรคาตังหลายตังมวล โดยฤทธีเตจะแห่งธรรมสาลาการิวิจารสูตรดวงนี้ ดังนั้นก็ปี้น้องศรัทธาตังหลาย ก็ได้ฟังพระธรรมเตสนาจบลงไปแล้ว ในเนื้อหาคาถาธรรมตี้เฮาต้านตังหลายได้ฟังจบลงไปแล้วนั้น มีลาอยู่เจ็ดตั๋วตี้เป๋นเรื่องตี้น่าสนใจ๋ ในลาเจ็ดตั๋วเนี่ย พระพุทธเจ้าได้ตรัสเตสนาแก่มหาอานันทะ มหาอานันทะก็หายเสียยังเปียธิโรคา บทลาเจ็ดตั๋วนี้ บัณฑิตนักปราชญ์ ครูบาอาจ๋ารย์ พระอริยะเจ้าตังหลาย ก็ปฏิบัติสืบสายกั๋นมาว่า ปุคคละผู้นึ่งผู้ใดอยู่บ่ม่วนกิ๋นบ่ลำ ฮิบ่มาก๊าบ่ขึ้น เมืองเฮาว่าฮิขึ้นศอกลงวา ก็หมายความว่า เก็บฮอมเข้าของสัมปติเนี่ย ก๋ำลังได้หมอกสูงเปียงศอกนี่ แล้วทีนี้มันวาบลงไป มันหายไปเป๋นวา ก็แสดงว่าปาเอาอันเก่าตี้มีอยู่แล้ว หายไปแถมเกิ่งนึ่ง ดังนั้นบัณฑิตตังหลายก็ยังก้อนใก้กิตนายังคาถาธรรมบทนี้ออกหื้อคนตังหลาย เอาไว้สังวาสสวาธิยาย บ้านเฮาฮ้องต๋ามเมืองเฮาว่าสังวาสสวาธิยาย อู้เถิงบ่าเดี่ยวนี้ก็ต้องเป๋นว่าท่องบน คือเอาท่องบนไหว้พระเจ้าก็ดี ลาเจ็ดตั๋วนี่ก็หื้อเกียมปากกา เกียมสมุดเอาไว้ กำเดียวถ้าต้านตังหลายพร้อมแล้วก็จะบอกคาถาธรรมตึงเจ็ดตั๋วนี้ คนเฒ่าบ่าเก่าว่าลาเจ็ดตั๋ว ถ้าใผท่องแล้วหายเปียธิโรคาอุบาทพยาธิ เหมือนดังมหาอานันทะเถรเจ้า ตี้ได้เฮียนเอาจากพระพุทธเจ้ามาเมื่อยังต๋น แล้วก็หายเสียยังเปียธิโรคานั้น ก็ได้ปฏิบัติสืบๆ กั๋นมา ครูบาอาจ๋ารย์ตี้เป๋นบัณฑิตนักปราชญ์ตังหลาย เป๋นตุ๊เจ้าผู้เฒ่าผู้แก่อายุ ถ้าบ่าเดี่ยวนี้ยังต๋นอยู่ก็ปะร้อยป๋าย ได้อู้สืบๆ ต๋ามๆ กั๋นมา เรื่องคาถาลาเจ็ดตั๋วนี้ ปุคคละผู้นึ่งผู้ใด บ่ว่าจะเป๋นคฤหัสถ์นักบวช ถ้าเอาสังวาสสวาธิยายไหว้สาอยู่เป๋นประจ๋ำเนี่ย ก็จะมีเตจะฤทธี ป๊นเสียยังภัยเยียะอุบาทพยาธิกังวลอันตรายตังหลายตังมวล เอาละเนาะ ต้านตังหลายเตรียมสมุดเตรียมปากกาไว้แล้วเนาะ จะบอกคาถาลาเจ็ดตั๋วหื้อต้านตังหลาย ก็ลายมือใผลายมือมันเน่อ เขียนหื้อตั๋วเก่าอ่านได้ บ่ใจ้เขียนฟั่งเขียนหีบ แล้วมาเมื่อลูนตั๋วเก่าอ่านบ่ได้ เป๋นกำกึ๊ด และจะนอนบ่หลับ หาว่าตุ๊เจ้าบอกผิดบอกโวยไปอี้แถมเมาะ อ้าว เมื่อพร้อมแล้วเกียมสมุด เกียมปากกา เกียมดินสอ ตี้จะจดยังคาถาลาเจ็ดตั๋วเน่อ บทตี้นึ่งว่า อุทุลา อุทุลา ออ่าง สระอุ ถอถุง สระอุ ลอลิง สระอา อ่านว่า อุทุลา แล้วละเนาะ อ้าว บทถ้วนสอง ตุทุลา ตอเต่า สระอุ ถอถุง สระอุ ลอลิง สระอา อ่านว่า ตุทุลา อันนี้เป๋นบทถ้วนสอง ต่อไปบทถ้วนสาม อุลุลา ออ่าง สระอุ ลอลิง สระอุ ลอลิง สระอา อ่านว่า อุลุลา ต่อไปบทถ้วนสี่ว่า ตันทุลา ตันทุลา เขียนเน่อ ตอเต่า ไม้หันอากาศ ไม้จัตวา อันอย่างเป๋นจัตวาตุ๊เจ้า ไม้บวกนั่นน่ะ ตอเต่า ไม้หันอากาศ จัตวา นอหนู แล้วก็ทอนางมณโฑ เอ๊ะ หลายท่าน ทอนางมณโฑมันอย่างใดฮะ ทอทหารมีหัว อ้าว มันมียักษ์สองยักษ์ ทอนางมณโฑ สระอุ ลอลิง สระอา ตอเต่า ไม้หันอากาศ ไม้จัตวา นอหนู ทอนางมณโฑ สระอุ ลอลิง สระอา อ่านว่า ตันทุลา บทตี้ห้า มะธุลา มะธุลา มอม้า สระอะ ทอทง สระอุ ลอลิง สระอา อ่านว่า มะธุลา บทตี้หก บุพพะลา บุพพะลา ปอปา สระอุ ปอปา ผอผึ้ง สระอะ ลอลิง สระอา อ่านว่า บุพพะลา ต่อไปบทถ้วนเจ็ด บทสุดท้าย กะละลาติ กะละลาติ เขียน กอไก่ สระอะ ลอลิง สระอะ ลอลิง สระอา ตอเต่า สระอิ อ่านว่า กะละลาติ กะละลาติ อันนี้เป๋นธรรม เป๋นเนื้อหาสาระของธรรมสาลาการิวิจารณสูตร คนเฒ่าบ่าเก่าเขียนเอาไว้ว่า ลาเจ็ดตั๋ว เปิ้นเขียนว่า คาถาลาเจ็ดตั๋ว โพ ผู้ใดได้สังวาสสวดถียาย ไหว้นบครบยำจุค่ำเจ๊า จะหายเสียยังเปียธิโรคาอุบาทพยาธิตังหลายตังมวล เว้นไว้แต่ก๋รรมแต่จาติก่อน ตี้ได้ทำฮ่วมกั๋นมา หลายเจ้นหลายจาติเมื่อใดบ่ฮู้ อันนี้ตี้บ่หายนะ เพราะก๋รรม คนเฮาต้านตังหลาย ตี้หายเปียธิโรคาตึงวันนี้นะ บางพ่องก็กิ๋นยา บางพ่องก็ยังบ่ได้กิ๋นยาเตื้อ ได้ฟังเปิ้นอู้เปิ้นจ๋าแล้ว โอ้ ใจ๋มากปากดี หายเสียยังเปียธิโรคาพยาธิ หายเสียยังเปียธิโรคา เพราะหยัง เพราะก๋รรมตี้ได้สร้างฮ่วมกั๋นมา อย่างมีไอ้น้อยคนนึ่งเนี่ย มันเป๋นหลานคนเฒ่า แม่อุ๊ยคนเฒ่านี่อยู่แหมฟากนึ่ง แล้วป้ออุ๊ยคนเฒ่ามีฐานะเป๋นป้อน้อยป้อหนาน อยู่แหมลายน้ำนึ่ง แม่อุ๊ยก็บอกว่า ไอ้น้อย เอาน้ำต้นนี่ใส่น้ำ หดตองเป๋นอย่างสวยนี่เข้าตึ๊ดปากน้ำต้น แล้วเอาไปหาป้อน้อย ตี้อยู่ลายน้ำลายปู๊น ขอเปิ้นมนต์น้ำหื้ออุ๊ยกำ อุ๊ยบ่ใค่ม่วน เจ็บแข้งเจ็บขา หื้อมึงเอาน้ำต้นไปหาป้อน้อยลายปู๊นเน่อ ไอ้น้อยคนนี้ก็เอาไปแต๊ เอาไปแล้วก็เอาหื้อป้อน้อยมนต์คาถาบทใดบ่ฮู้ตี้หายเปียธิโรคา ปิ๊กมาก็มาหื้ออุ๊ยกิ๋น กิ๋นน้ำต้นแก่นนึ่งเนี่ย อุ๊ยกิ๋นวันเดียว แมลงมาเอาเมาะ ใจ๊ไอ้น้อยไปแถม ถ้วนสองไอ้น้อยก็ยังหมั่นอยู่ ถ้วนสามเนี่ยไอ้น้อยขี้คร้านละ บ่ได้เอาน้ำในบ้านตั๋วเก่าไปละ เอาก้าน้ำต้นเป่า แป๋งสวยเข้าตึ๊ดปากน้ำต้น เอ๊ะ อุ๊ยเฮาก็ใจ๊ตึงวันเนาะ ตะวาก็เอามากำ วันซืนก็มากำ น่าตี้มันจะหายแล้ว ถามเมื่อใดก็ยังแควน ยังแควน วันนี้ขี้คร้านเอาน้ำบ้านไป ไหนๆ เฮาตึงก๋ายน้ำแม่ ไปเถิงก็บิ่นปากน้ำต้นล่องน้ำ เต็กตังก้นน้ำต้นลงหื้อมันจ๋มน้ำ น้ำตี้มันไหลล่องไปมันก็เข้าไปในน้ำต้น พอใก้จะเต๋ม ไอ้น้อยคนนี้ก็เอาสวยตี้แป๋งไปน่ะ ตึ๊ดปากน้ำต้นอย่างเก่า เอามายื่นหื้อแม่อุ๊ย ยื่นหื้อแม่อุ๊ย แม่อุ๊ยก็กิ๋น ก็ฮู้สึกว่าหายมายแควนมา โอ้ แหม 2-3 วันปะป้อน้อยในงานนึ่ง ก็อู้ก็จ๋ากั๋น ถามป้อน้อยว่า โอ้ น้ำมนต์ตี้หื้อหลานกูไปเอาน่ะ โอ้ เด็ดขนาดเฮ้ยน้อย กิ๋นสามต้นบ่ได้หาย เปียธิโรคาหมด ป้อน้อยก็สังกาใจ๋ เอ๊ะ หลานอุ๊ยนี่ไปเอาแค่สองเตื้อ อุ๊ยจะได้บอกว่าไปเอาสามเตื้อ เอ๊ะ แหมเตื้อมันเป๋นจาใด ปะไอ้น้อยก็เลยถามว่า ขี้คร้าน บ่ได้ก็ใจ๊ไปเอาน้ำมนต์ เลยเอาน้ำต้นกุดเหียน้ำแม่มาหื้ออุ๊ยกิ๋น ก็ยังหายอยู่ อันเนี้ย ความเจื้อ ความเลื่อมใสในต๋นตั๋วของผู้ตี้เฮาเคารพนับถือ ดังนั้นเฮาจะหันว่าเวลาครูบาอาจ๋ารย์เยียะอะหยังอันใดอันนึ่งเนี่ย เช่น มัดมือตือขวัญกา เสกเป่าน้ำหื้อเฮาต้านตังหลายกิ๋น เมื่อเฮาทะลงเปียธิพยาธิ บ่สบายใจ๋กา เจ็บหั้นเจ็บนี่กา เฮาก็จะได้กิ๋นน้ำมนต์อันนั้น แล้วก็หายมายแควนไปอย่างอี้ อันนี้เป๋นเพราะว่ากรรมตี้สร้างฮ่วมกั๋นมา หมายความว่ากรรมตี้สร้างฮ่วมกั๋นมา อันกรรมดีๆ น่ะ เมื่อมาปะมาปบกั๋นเนี่ย บ่ถ้าหยังกั๋นนักอะ อู้จ๋าปราศรัยกั๋น เป๋นอันนั้นอันนี้ เป่าปุ้นเป่าเพ่ก็หายอี้ อันนี้กรรมสร้างกั๋นมา กรรมอันหนักๆ เนี่ย ตี้บ่ได้สร้างฮ่วมกั๋นมาเนี่ย มันจะบ่หายมายแควน พระพุทธเจ้าก็จึงบอก ตรัสบอกหื้อมหาอานันทะแล้วว่า ยกเว้นไว้แต่กรรม อันสร้างฮ่วมกั๋นมาในอดีตชาติ ดังนั้น คาถาลาเจ็ดตั๋วเนี่ย หื้อต้านตังหลายได้ปากั๋นเขียนเอาไว้ แล้วก็สั่งสอนลูกสอนหลานหื้อจ๋ำเอาคาถาตึงเจ็ดบทนี่ เวลาบ่สบายเนื้อบ่สบายตั๋ว เจ็บหัวเมื่อยไข้ จะต๋าบ่ดี ฮิบ่มาก้าบ่ขึ้น ยกเว้นแตงหวยบ่ถูก อันนี้มันเป๋นแหมเรื่องนึ่ง ฮิบ่มาก้าบ่ขึ้นเนี่ย เยียะจาใด ก็เอาคาถาธรรมอันจื้อว่าลาเจ็ดตั๋วเนี่ย ระนึกกึ๊ดเถิงไหว้พระพุทธเจ้า ไหว้พระธรรมเจ้า ไหว้พระสังฆเจ้า ไหว้คุณแห่งพระแก้วเจ้าตังสามประก๋านก่อน และนึกเถิงบุญคุณตี้เฮาได้กระทำมาว่า วัดเหนือวัดใต้แป๋งอันนั้นอันนี้ เฮาก็ได้ไปหื้อไปฮอมเปิ้น ด้วยเตจะบุญกุศลตี้ได้ทำมาเนี่ย ขอหื้อคาถาลาเจ็ดตั๋วเนี่ยสำริดผลเน่อ แล้วก็ท่อง อุทุลา ตุทุลา อุลุลา ตันลุลา มัทธุลา บุพพลา กะละลาติ ว่าแล้วก็เสกเป่าบีบนวด เป่าน้ำ เอาหยังกิ๋นก็ได้ เสกอันใดอันนึ่งกิ๋นก็ได้ แล้วเฮาก็จะหายเสียยังเปียธิโรคาพยาธิตังหลายตังมวลฝูงนั้น อันมีแต่ในเนื้อในต๋นในใจ๋เฮาต้านตังหลาย ก็จะหายมายแควนไปเหียเสี้ยง อันนี้เป๋นคาถาธรรมลาเจ็ดตั๋ว ก็เอิ้นป่าวข่าวแหนหื้อต้านตังหลายได้ฟังเกี่ยวกับเหรียญพระเจ้าสี่สองเมือง และเหรียญแม่นางแก้ว ตี้สร้างเมื่องานทำบุญปอยหลวงพระธาตุเจ้าสี่สองเมือง ศาลาพระสี่สองเมือง และงานสมโภชพระเจ้าสี่สองเมือง เมื่อเดือนมีนาคมตี้ผ่านมานั้น มีผู้ไปจอง สั่งจองเหรียญ แล้วก็จ่ายสตางค์เรียบร้อยแล้ว แต่ว่าบ่มาเอาเหรียญเตื้อ บ่มาเอาเหรียญเตื้อ ด้วยเหตุผลหลายประก๋าน ในใบจองหั้นน่ะ เปิ้นเขียนเอาไว้ว่า หื้อต้านตังหลายเขียนจื้อเสียงเรียงนาม จื้อ ตี้อยู่ บ้านเลขตี้ หมู่ตี้ ต๋ำบล อำเภอ จังหวัด รหัสไปรษณีย์ และเบอร์โทรศัพท์ หลายต้านก็ได้ไปอู้ไปจ๋าไปบอกกล่าวหื้อเจ้าหน้าตี้ แต่ทีนี้วันนั้นรายละเอียดตี้ต้านตังหลายหื้อเนี่ยมันบ่ครบถ้วน สาเหตุก็เพราะว่าจ๋ำบ่ได้ว่าตั๋วเก่าอยู่บ้านเลขตี้หยัง จ๋ำได้ก้าบ้าน แล้วซ้ำไปบอกป๊อกบ้านหื้อกรรมก๋านเจ้าหน้าตี้ เช่น อี่แม่อยู่ไหน อันบ้านเหนือจ้ะ ถ้ามันบ้านเหนือ มันเป๋นป๊อกหรอ ป๊อกบ้านเหนือ อี่แม่อยู่ไหน บ้านใต้ อี่ป้ออยู่ไหน หล่ายน้ำ เขาก็จดอย่างนั้น อย่างกำบอกเล่าเนี่ย ทีนี้บ่ได้บอกว่าบ้านนั้นจื้อว่าหยัง เช่น บ้านแม่โป่งเนี่ย อยู่ไหน อยู่บ้านแม่โป่ง แล้วแม่โป่งมันมี 10 หมู่บ้านก่อน ใน 10 หมู่บ้านแยกไปเป๋นป๊อกเป๋นป๊อกนะ อย่างบ้านอาตมาภาพเนี่ย จื้อบ้านแม่ฮ่องไคร้ แยกไปเป๋นป๊อกเหล่าหลวง ป๊อกบ้านใต้ ป๊อกบ้านไฮ่ ป๊อกห้วยยาง ห้วยยางยังมีป๊อกลุ่มป๊อกบน หันก่อ บ้านเหนือเนี่ย แล้วก็เหล่าจ๋าอามเนี่ย มันไปบอกอย่างอี้เขา เขาเลยเขียนแล้วก็จดอย่างนั้นน่ะ พอเจ้าหน้าตี้แหมฝ่ายนึ่งเอามาอ่าน เอ้า ต๋ายห่าละ แล้วจะส่งไปอย่างใดนี่ เปิ้นก็บ่มาเอาเหรียญเหีย เนี่ย เวลามีก๋านมีงานบนดอยนางแก้วนะ อาตมาภาพพร้อมกับพระนักจัดรายก๋านก็จะอู้จะจ๋าจะเอี้ยะบอกหื้อไปเอาเหรียญเหียเน่อ ไปเอาเหรียญเหียเน่อ ก็บ่มีใผไปเอา จะส่งหื้อเถิงบ้านเถิงจอง เอา บ่มีบ้านเลขตี้ บ่มีหมู่ตี้ บ่มีรหัสไปรษณีย์แถม โอ้ ยุ่งยะยุ่งยาบกั๋น ครูบาศรีหมื่น พระปลัดจำนัน สุธีโรเนี่ย ตุ๊เจ้าหลวงวัดสันกู่ทอง ซึ่งเป๋นเจ้าหน้าตี้รับผิดชอบก๋านเอาเหรียญ ก๋านสั่งจองเหรียญเนี่ย ถ้าสั่งจองหน้างานนี่ ไปจองตี้ครูบาศรีหมื่น พอเถิงเวลาแล้วเปิ้นบ่มาเอาอะ ในหั้นเปิ้นก็บ่เขียนบอกไว้ว่า จัดส่ง จัดส่งให้ด้วย เปิ้นก็บ่บอก เพราะเจ้าหน้าตี้หลายฝ่าย จะมารับด้วยตนเองก็บ่บอก เสียมันขำอะ ประเด็นเนี่ย คนเมืองว่าขำตี๋นขำมือ อยู่ตี้อาตมาภาพนี่ โอ้ หมู่ตี้ไปจองขำดอยนางแก้วนี่ เก้ารายอะ เก้าราย แล้วก็หมู่ตี้มาจองตี้ส่วนตั๋ว มาจองตี้วัดอาตมานี่ก็มี ไปจองหน้างานปะใส่อาตมาก็มี บอกหื้อเปิ้นเขียนหื้อละเอียดกำเน่อ เพราะต๋อนนั้นก่ำลังอู้ลังจ๋าอยู่ เกี่ยวกับก๋านกับงานบนดอยหั้นนะ ทีนี้ว่าเปิ้นบ่ได้บอกละเอียด เปิ้นบ่เขียนละเอียดอะ จัดส่งบ่ได้อย่างเดียวกั๋น จองหน้างานเก้า